สบายดีทุกคนเนาะ หลังจากที่บ่าวแดงไปเก็บใบมะขามอ่อนมาเป็นมื้อสองมื้อ ว่าสิมาต้มใส่ไก่เนาะพี่น้องเนาะ ก็บ่ค่อยมีเวลาปานใดเนาะ มามื้อนี้ก็มีเวลาก็เลยต้มเลยพี่น้อง มาลุยกันเลย ไก่ก็แม่นไก่เหลืองนี่แหละ จักเขาเอิ้นไก่หยังแหละ แต่ว่าบ่าวแดงเอิ้นไก่เหลือง เพราะว่ามันสีเหลืองเนาะพี่น้องเนาะ หลังจากเราต้มเรียบร้อยก็ตักใส่ถ้วยเลยพี่น้อง มาซิมกันเลยแซ่บๆ ไผบ่ทันกินข้าวมากินนำกันเด้อ ต้มไก่ใส่ใบมะขามอ่อน แซ่บๆ เลยนี่ ซดน้ำฮ้อนๆ พี่น้อง เฮ็ดเองกินเองแซ่บเองเนาะ ว่าสิต้มแต่มื้อวานนี้พู้นแหละพี่น้อง ลูกค้าก็หลายแหน่เข้ามาเลย ก็เลยเวลาก็บ่ค่อยมี ก็เลยบ่ได้ต้มซ้ำ มื้อนี้เวลาอาจสิว่างๆ แหน่จักหน่อย ก็เลยมาต้มเอามื้อนี้ซะ มากินข้าวนำกันเด้อ ผู้ใดบ่ทันกินข้าวหั้นเด้อ มาซดน้ำฮ้อนๆ กินต้มไก่ใส่ใบมะขามอ่อนนำกัน